부산이기 때문에 뭐 이상한 가치의 장점을 초월했어요. 이도현 선수 반응이 굉장히 좋았어요. 도망가는 거죠. 내심 핫베이스도 더 욕심을 내봤지만 조금은 역부족이었고요. 그렇죠. 2루에서 보면 자, 스트라이크 아웃이 아닌 포인트 아웃을 좀 활용을 합니다. 안 되는데? 그래. 그래. 그래, 이런 거. 됐다, 빠졌어요. 그 다음에 이거를 우와. 감자탕 같은데? 아니요. 말도 되게 잘 나온다. 뭐야, 검지네. 검지네. 와, 이거 물 다.
어.